हायर सेकेंडरी परीक्षा के नतीजों के बाद पूरे सिलीगुड़ी में खुशी का माहौल है। शहर के एकटियासाल इलाके की छात्रा श्रेयश्री सिंह ने राज्य स्तर पर 8वां स्थान हासिल कर शहर का नाम रोशन किया है। आर्ट्स विभाग की इस मेधावी छात्रा ने 489 अंक प्राप्त कर बड़ी सफलता हासिल की। साधारण परिवार से आने वाली श्रेयश्री के पिता किराने की दुकान चलाते हैं, जबकि मां एक प्राइमरी स्कूल टीचर है। सीमित संसाधनों के बावजूद माता पिता ने हमेशा उनकी पढ़ाई में पूरा साथ दिया। श्रेयश्री अपनी सफलता का श्रेय माता पिता, शिक्षकों और अपनी मेहनत को देती है। आगे वो भूगोल में उच्च शिक्षा लेकर सरकारी नौकरी के जरिए समाज के लिए काम करना चाहती है। उनकी यह उपलब्धि पूरे शहर के लिए गर्व की बात बन गई है। হাত পা ঠান্ডা হয়ে যাচ্ছিল। এবার মধ্যে কথা বেরোচ্ছিল না আমার। যখন তোমার নাম ঘোষণা হলো সেই মুহূর্তটা কেমন? আমি খবর দেখছিলাম, তো তখন আমি নামটা শোনার আগেই আর কি কেউ হয়তো ফোন করেছিলেন আপনাদের মধ্যে, তো আমার ওই নামটা শোনা হয়নি, পরেই আপনাদের থেকেই শোনা। লাগছে। কিভাবে মানে পাশে থাকতেন আপনি? আপনি তো নিজেও একজন শিক্ষিকা। ওকে কখনো বলতে হতো না আমার যে পড়তে বসো, পড়তে হবে, পড়তে লাগবে, এটা আমার বলতে হতো না। ও নিজে নিজে পড়তে বসতো, তো যার জন্য ওকে কখনো বলতে হয় না যে তুমি পড়তে বসো। টেনশন ছিল আপনার? আমার খুব টেনশন ছিল। টেনশন আমি অনেক দিন থেকে, পরীক্ষার পর থেকেই টেনশন করছি, তবে আজ সকাল থেকে খুবই টেনশন ছিল। মেয়ের এই র্যাঙ্ক কতটা আনন্দ, আর কি পরিবারের মা বাবা হিসেবে আপনারা? বাবা মা দুজনেই খুবই আনন্দ, এবং কি পাড়ার যে দাদা আছে, দিদি আছে, জ্যাঠা জেঠি সকলে আছে, সবাই খুবই খুশি আমাদের পাড়ার।